శివసంకల్పమస్తు. కైలాసగిరి భక్త సేవా సమితి తెనాలి వారి ఆధ్వర్యంలో 220వ రోజు నిత్యాన్నదాన కార్యక్రమమునకు బుధవారం ఈ రోజు సాయంత్రం దాత తెనాలి వాస్తవ్యులు పాదర్తి వేణుబాబు ధర్మపత్ని సురేఖ గార్ల వివాహ వార్షికోత్సవం సందర్భంగా కైలాసగిరి భక్త సేవా సమితి తెనాలి వారు నిర్వహించిన నిత్యాన్నదాన కార్యక్రమమునకు అన్నప్రసాద వితరణ చేయడం జరిగింది. ఈ రోజు కార్యక్రమంలో సంస్థ ప్రతినిధులు శ్రీకాకుళం లక్ష్మీనారాయణ గుప్తా, అరుణ, మాదాల పూర్ణగారు పాల్గొనగా అన్నదాన కార్యక్రమాన్ని మారిస్పేట అలంకార హాల్ ఎదురుగా గల లక్ష్మీ గణపతి డిపార్ట్మెంట్ స్టోర్స్ ప్రాంగణం నందు నిర్వహించినారు. ఈ రోజు అన్నదాన కార్యక్రమానికి సహకరించినటువంటి దాతకు వారి కుటుంబానికి ఆ కైలాసనాథేశ్వర స్వామి వారి యొక్క కరుణాకటాక్షములు ఎల్లవేళలా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాము. మాతకు వందనం, నా జన్మభూమికి వందనం, విశ్వమంతా వెలుగు నింపే వేద భూమికి వందనం. భరత మాతకు వందనం, నా జన్మభూమికి వందనం, విశ్వమంతా వెలుగు నింపే వేద భూమికి వందనం, వేద భూమికి వందనం. అమరవీరుల త్యాగ నిరతితో పరవశించిన పుణ్యభూమి, అమరవీరుల త్యాగ నిరతితో పరవశించిన పుణ్యభూమి, ఘన చరిత్రను 4